సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో డీజే సాంగ్ మీద. సూపర్ అంటే సూపర్‌గా వచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ ప్లస్ ఐకాన్ మీడియా, సో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో సేమ్ ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటోకి యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటోనే, సో ఈ ఫస్ట్ ఫోటో ఉంది కదా, దీని లాంగ్ ఫోటో దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని కూడా సేమ్ కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ సెకండ్ ఫోటో ఉంది కదా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మాత్రం చాలా ఎక్కువ ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా యాడ్ చేసుకుంటూ వెళ్ళాలి. సో 4 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోండి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్తో లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో కంటిన్యూ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఒక్క ఫోటో మిస్ కాకుండా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూ ప్రాసెస్. సో ఒక్క ఫోటో మిస్ కాకుండా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. చాలా ఎక్కువ ఫొటోస్ ఉంటాయి. నిదానంగా చేసుకోండి. లాస్ట్ వరకు సేమ్ ఇలాగే ఉంటుంది. ప్రతి దానికి ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోండి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. సో నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు ఈ ఫోటోని యాడ్ చేసుకోవాలి, ఈ ఎఫెక్ట్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 29 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో వరకు పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ 4వ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ 4 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. సో ఇది సేమ్ ప్రాసెస్ ఉంటుంది. ఇది కూడా 1 బై 1 చివరి వరకు యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్, ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. ఇందాక యాడ్ చేసుకున్న ఫోటోని వదిలేసేయాలి, వేరే ఫోటోని పేస్ట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఓల్డ్ సాంగ్ ఎక్సలెంట్ ఉంది డీజే. సో మొత్తం వీడియో కంప్లీట్ అయితే సూపర్ వస్తుంది. కంటిన్యూగా నిదానంగా చేసుకోండి లాస్ట్ వరకు. సేమ్ ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ అవ్వాల్సిన ఏం అవసరం లేదు. ఈజీ ప్రాసెస్. సో కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇదే ప్రాసెస్తో మొత్తానికి యాడ్ చేసుకోండి. నేను స్కిప్ చేస్తున్నా, సో ఎందుకంటే టైం ఎక్కువ అవుతుంది కాబట్టి. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎపిక్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే.
సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.